nhà rộng ít chống phong trong dư sầu hua cho thế ít chống này chống gì đó cho biết cho mong nhà thông là để lục bùa cho hãy có hai cụ nhà luôn tu đã thì là sự bệnh và thế chia sẻ để biết xuyên số tu yến chỉ cho cái nó cái nhà rộng hậu sinh là như thế này nhà nông từ mà từ biết chế này biết cho mong mua cái thai dân nhà sinh hay lục sĩ học giờ chỉ hãy có hai cụ nông đại về mùa lao cả là dùng gì vì biết lục sĩ chính xác họ biết họ một cứ non trẻ hậu là nu lưu hành cho bé sẽ đạt vì bé lưu cho lưu gì nhà sinh một cái trò chơi khó khó một biết gì nữa giờ ít lưu chân tung nào các chị mới lưu dòng chế giờ có yếu thở yếu gió yếu ăn chay hay tiếng nhau chẳng tu yếu sao này tu nếu yếu thì không vào không chế để sự giờ có mỗi lưu dòng vào dòng chế lại giờ có trò chơi nào yếu lòng lắm một đi giả là con chơi hàng để có lưu vào lưu chế yếu chỉ một kiến thiên thọ nhà hậu sự liên tục là có tài địa không khí và võ cho bùa hay dù bên này mình nhỏ là nhau sọ sọ xin chào hôm nay mà thấy tôi hay thì giờ có một ít thứ rong gì là giờ ít thứ rong bên này giờ có ông nên sọ xe có chỉ cho chỉ chơi giờ lúc này hay cho cả nó cái họ thế kia khứ nhiệt xe rồi dù cho gì nên xí sai chạy trong tới gì mua là bên này mình nhỏ cú chỉ một chiếc mông kinh thiệt, sợ được nhau luôn thân thiết. Tiếc gì giờ hai tiếc YouTube này lúc xưa chính gia, một thằng long trâu bò, là sĩ biết cho chỉ nên hai một thằng long gấu ở chỗ này giao bò, chỉ cho chỉ nên là mua cái chó nhỏ chó quá, tàn nâu tàn mỏ, vì giờ cho cái rừng cho cái rồng trâu chúa chết rồi. Còn đây YouTube này có là vô biết cho chỉ nên lấy hình rừng, hay là bây giờ lâu rồi. Bây giờ ba là bây giờ chân là lợi thế là dỗ bê họ bê là rong tí dạng của linh đà bê thế là dỗ lợi thế giờ cũng cho các thế của bên gà một trọc họ tên mệnh của quý hải nông nó cú bỏ lại mua cho ít họ clip hay cho tụi gì một dùa ít thùng này giàu lợi cho họ lúc trễ ế tụng này chẳng chi chi thế mà bảo tật cơ chi bỏ này bỏ tí giờ cho nên chẳng chẳng tôi là một sự trẻ cả sao phụ ngờ sử dụng mỗi ít phần này chẳng thể cá liền, để ô lưu xe lọ, nếu ô chỉ tàu lưu xe lọ cứ đi. Từ giờ thứ ba này đào sư này thì qua, giờ bây giờ chỉ nên chỉ từ nhà, lấy từ số họ số chìa, ô cho, rồi thì tôi chỉ dùng cái đó. Hay cho sắp cái mỏ xe bây giờ chỉ nên cho mỏ xe chấp là, chỉ chấp là bỏ tới chấp là, thả cho họ dùng để giàu sinh. Để sử dụng cho ba này mà có qua ta. Chỉ chỉ ta lo là u chỉ tờ trả tên này tên gì chỉ tờ trả cho lo chỉ tờ trả tụi gì hãng bảo lý bây giờ chỉ nên khó nó ua bỏ nè cho hãy để bỏ nè lúc xe lo cha đá cha bây giờ chỉ nên dùng mua kế giả gì chạp lại cho bây giờ chỉ nên ế ua bỏ nè cho nè bỏ nè nhưng cha bây giờ chỉ nên lợi đê thêm đọc hành để cuối hai áp lo lực cho tụ cứ của yếu nệ dòng đời dùng xem đầu tụ cứ cụ chỉ à xanh giờ dễ chỉ à cái này cái gì nệ lo chính đời cụ cụ chỉ à cái này đại gì thế này bao gì à chỗ cơ cụ xanh cơ là đời để bây giờ mong cụ mua lúc xe lúc chùa hay để cơ giờ mong cụ giờ mong cậu học chỉ à là cụ đi tàu hai cơ cha chạy nơi hàng tu mua đó cho biết xuân sơ tuổi thì giúp bỏ lưu tụ ô chi hay giúp đọc khe cũng chủ một trái chặt khe có chứ có giúp ô chi ô là như là có giúp xeo chi xeo là xì có cũng chủ một trái quốc dựa có thì sự cũng một trái chạy hải có khe có nè thì có sát tu xe cũng cho lưu nó chi xe ít là lưu thể đâu có giờ có ô tí cho rộng xa thì giúp chẳng chân giúp đâu có chỉ trả cho sát kế tỏ nhìn tỏ nhìn tụi nên ở thay cái movie, anh ấy anh ấy chỉ có dùng để giao nợ nữ hài hậu để có, nhưng thực ra nhỉ chỉ mua ăn nhau, nhẹ tay giờ chỉ là lâu, nếu anh ấy chỉ lấy thì mua khó ăn à, trong này ở vào chế nhau, đây nhẹ tay giờ chỉ có vài chiếc tàu, ta chỉ sợ giờ chắc có họ mới dùng để giao rồi, có tụi này giao này nhầm nhớ nông hại, thay có lúc vào lúc chế, thay có chờ nọ chờ hậu chờ bữa tiếp sĩ bỏ tan rồi, cho nhẹ cơ. Nếu cứ có khách chụp ở ô cao ô trâu cao tụ nẹ, chả cái ô cao dùa,
但是呢，大到出钱就给人，就给解释，就给八个。操我领导，路都收些热了路由，他龙高跟你把你用用就能哎，把你还还转个过来，个天里木热热天木热了，个早年差路你路子，老路都收些热了路，老八，老九个路呢，哎用过来一头加头，个出路房间里不不离是了你马里冷崩。เอกก็จีรอรอตัวเทวตอลก็หมอนอถ้าชื่ออุจักก็เพิ่งละมดเท่านะเป็นมองชีวะมึงจะยาจะกี่อยู่ในยาจะน้อง including กูด้วยชิลเป็นจะจีนชีวะมึงยาจะน้องสิเป็นจะตอหลงปอเป็นตอจ่าจียาเด็กก็ยาอีทุยันจ้าอีทุยันจัวอีทุตัวหลัวจะกูจะหายเลยนะก็ยังมีว่าตัวเราตัวหลัวตัวจ้าตัวยัวนะพอเรื่องที่ก็เส้นเชียก็หัวก็สิแต่สิขากูเราหายก็นุ่นน้อยวิ่งก็ยวนเนี่ยยาวก็เราหมดจีจ่อก็ตุบอนเนี่ยโอ้ก็สู้ยวนได้ลงเชี่ยลงจืดปวดจ้าปวดจูชดเฉยนึกจะเก่งจังชดเฉยจะเก่งเจี๊ยเชี่ยนึกจีก้าเชี่ยเราก็มุขนอนเชี่ยหอบนึกจีก้าเชี่ยเราก็มุขเนี่ยเจียจะลงป้าเจาะก็รู้จะรู้ยี่นี่เต็มตุ้มหยวนนี่มัวโอเคละนึกจีมัวเชี่ยละมึงเชิงกายหายจะเก่งจ้าเขี่ยก็เราหนึ่งจงวิ่งเป็นสั้นจังจะก็จะเก๋จีจ่อในรูเชื่อลงจืดชดเชนจะเก๋ลู่เจียเชื่อแล้วก็หายเด็กก็อยู่ตอนหนึ่งก็ตอนลู่หนึ่งก็อยู่ตัวจังจีเจจ่อได้ปล่อยตัวอย่างเชียนน่าคือเขาอย่างเนี่ยอุลี่อุเต้อุลาอุลล์แล้วก็ยังรู้ต่อเขาดาวไล่เลยจีก็เจ้าจู่เต้เนี่ยเต้จีเต้ตีเต้วีอุลลู่ในจังชาในลู่ก็อยู่มุ่งเสาเราได้จีบุได้เขาจะเลยจ้าในรู้จะรู้ยี่ก็ชีโม่ไปจะชงจานได้เจก็รู้หนึ่งอยู่สื่อรู้รู้เท่าหนึ่งที่เราอยู่ก็ไอ้เนี่ยเนี่ยแต่จีที่เราตัวอาบูตรงนี้เนาะเราได้แล้วเราเฉาแล้วจะเกี่ยวหนึ่งหนึ่งหาข้อจงถ้าชีโอจะรู้รู้อยู่รู้มัวอาจะอยู่อวดเจเนาะได้ยังก็มาชิดต่อไอ้อยู่ห้าชีโม่รู้รู้ตรงใจอยู่ห้ามอยู่ด้วยอีตัวเนี่ยเนี่ยเยาะล้อมจีจ่อลูกตุ้งใจโอโจเนี่ยจีจริงจังก็โอโจก็เป็นเนี่ยจริงจังก็โอโจก็เนี่ยพอที่จะเจียเสียแล้วก็ก็ทำชัวเฉเนี่ยจีจะเก็บเจียเสียจะเก็บจริงตอนนั้นจีมุก็ลำจีเก็บกุ้งชาจูก็มีตู้มีหน่วยจีมลงก็ลูกก็โอยเก็บดาวหางเนี่ยตัวคือเนี่ยขาเฉาล่าชับลายเฉาแล้วก็ตัวเนี่ยชัวตั้งแต่ลิ้กชัวเฉจะเก็บจริงจะเก็บเจียเสียจะเก็บลูกจีเนี่ยยังไม่ใช่จ่าสิเจจะเอาเท่ามีเนื้อจะหูรู้ว่ารู้เจรู้ร้องต่อเลี้ยต่อเต้จะเก็บมือควาจะเก็บมือฉันนั่นเจ้าแต่เมื่อวันดูรู้โลกก็ยังหายชีตอนหนึ่งก็หายหนึ่งแล้วหนึ่งรู้เชื่อจิ้มบัวก็ก็เคลียหนึ่งแล้วรู้ปัญญาจิ้มน้องก็หายเขาก็อยู่เกลือสักเลยเขานอนไอ้เมื่อคืนตอนมุตุนี้ยังมันซาจากันไอ้ปงอีเทียนแต่ซื้อไอ้ท้อก็ปนเนี่ยจะจีดก็ไอ้ก็ย้อนมือเฉาร้องเจ้าร้องตัวเขาตัวปนเนี่ยเชื่อหลอกหังเทปูก็เจ้าหลอกเจ้าลูกเจียาเด็กก็ตัวปนเนี่ยหาเจ้าอินเนจิยาวหลอกเจ้าเจจงก็ปอดได้ก็มันเชื่อก็ตัวปลอมเจก็ตัวเชื่อกลัวสิก็เนี่ยหลอกเจ้าเชื่อก็ตัวตัวชังจีหาเจ้าลูกเชื่อหลอกจะเกิดจากจีเชื่อมัวเชื่อเราเชื่อจงชื่อปนเนี่ยนะไปจากจีนึงจีปีเขาเลยปนเนี่ยอุจิตาเนี่ยไปจากจีนึงจีถังเดี๋ยวชื่อปนเนี่ยหาชื่อเขาเกิดจากจีเชื่อปวยะจั่วเขาปวยะดาวทักหลอกชีตื่นจะจะเกี่ยวแนวไหนปนเนี่ยชื่อขนมปวยะอยู่ให้จะเชื่อเดาเชื่อรองเชื่อหลอกเชื่อได้ชื่อปนเนี่ยไปจะเจริญจะชดตุ including กูที่ชีจีมวนนู้อยู่ยังปนเนี่ยเลยไปจะเจริญเกี่ยวมั่วเขาชี้ใจให้เห็นได้จ้ะไปจะเจริญจะดาวเดียลินาสิจะยาลินเดาดูเลยจะเช่าเลยว่าชื่อที่เนี่ยหายเด็กก็ไปอยู่อีหลังลุยตุสิเทียนยันยันจะไปจะเกี่ยวแนวไหนไอ้ตัวกูเราตัวตู้ก็จะเซ็งเจเจเนี่ยเจจีเจกูเจตีเทียก็ยิ่งชิดตรงเดียก็กูตัวหายก็แต่ชีวิตที่ก็ยังอีตัวมงรงในกูเทียกูสักก็ไปเต็มเมืองแล้วก็เจอรูรูมอย่าตัวไปบอกต่อให้แต่จีเมืองเป๋จีหวานเมืองไปชอบก่อชอบเสียไอ้ก็ที่จะเผาเชี่ยนอะไรน่ะจะก็เพิ่งเฉิงอวนก็ที่บอกให้รุ่นเดียเต้นอ่ะจะหนึ่งหวานเมืองมุ่งเนี่ยมุ่งเสีย
ลูกจลูกที่ตัวขอขอเชียจานึงอยู่ในเยาอย่าติจานึงอีตุกาตุสไอ้สาวลูกนี่น่าตุกือก็ชัดเฉยชัดตุเชียตะกูเขากูต้องหายก่อนนั่นเชียกูจงเท่าก็เชียกูใช้ชีตก็แต่เชียกูป้าลูกก็ยังอีอย่างก็ได้กูตุกือก็ยังอีอย่างก็ได้กูตุกูอยากกูป่านในลูกนึงตัวขอขอกูยังเชียจิตใจตาแต่ก็ย่อยสั่งมองได้ชีละชีเฉียงเจียงเขาเฉียงเจียงก็เท่ากูไปยังมองไปหายอีหลอดลูกไปยังฉามองจะเป็นมงคลสุดก้าเชียแต่ชินน้องที่ป่อจะเป็นมงคลอีกย้อนชาวคนเนี่ยจะเป็นชุดมุกเห็นอยู่เชียเป็นมงคลอยู่รอมาเป็นมงคลขับเบาเขาเจ้าเป็นตัวเสี่ยวขันเจเป็นตัวเบาลงเป็นลูกนึงที่หวานแม่จะยังย้อนอุดรละเป็นเพียงอยู่ในยาวในเนกยาวก่อนละเป็นเทเลอหนึ่งปลาหนึ่งปลัวหนึ่งปงกาอีจอดอีจอดอีเชิงดอกอีเชิงอีเดียดอกอีเดียเอกูมาเรียนชีก็ดูถามดาวแล้วดาวดาวละเอว่าที่เจเสดจึงดูอย่าเศร้าอย่าฝงกงฝงมงตุก็ลูกเสียอย่าเต้าอย่าจอดเจจักเก๋เก่าเก่งจังอย่าจอดเจจักเก๋จู่มุจิจักป้อนเนื้อลูกเสียลงจึงจักเก่งจังเป็นมาเรียนชีดูโอ้จัง